গাছ, পাহাড় দেখো, পাহাড়। উইথ কলা গাছ। উইথ কলা গাছ। ওলা বজাই দিয়া। খাতরা ব্লগ বানাইরাম আজকে আমরা, স্বাহা। ইলা ব্লগ আমি কোনোদিন বানাইয়া পাইছি না, স্বাহা। What's up everybody, this is Deep. Welcome to my YouTube channel Rajdeep Vlogs. Hope you all are doing absolutely fine, guys. So, অখন একটু বারাইছি আমরা যাইতে মার্কেটো, বুঝছো তো? আজকের বাহন অইলো গিয়া আমরার স্প্লেন্ডার, এটা অইলো গিয়া আমরার কাকুর, লইয়া বারাইছি আমরা শাইনে। আমার বাইকটার অবস্থা বহুত খারাপ, গতিকে আমার বাইকটা নিতাম নায়। বাকি তুমরা ওয়েদারটা চেক করো চাইন একবার। ওই দেখো কি বাপরে, বেড়ায় তো, ওই দিকে দেখো। হাওয়াও চলছে। আশা করি তুমরা দেখিয়া ভিডিওটা ভালা পাইবা অখন, ঠিক আছে? চলো যাই অখন। আমরা শানিয়ে লইয়া বারাইছে তাম্বুল গাছ থাকি, অখন হাওয়া দিলে পড়ে যে ওয়েট সিস্টেম বিক্রি অইবো। ওই যে এগুলা পার কেজি অইলো গি 25 রুপিস করিয়া পাইবো, কারণ আমি সকালে দিয়া আইছি গিয়া 10 কেজি, সো 250 টেকা আমি পাইছি। অখন হে দিয়া আইবো, কয় কেজি অইবো কেন, 5 কেজির মতন অইবো। তো 5 কেজি অইলে 125 টেকা। আর ওই 125 টেকা দিয়া আজকে আমরা একদম খুব ফুর্তি করমু। গাইস, আমরা এখন তাম্বুল দোকানর সামনে, যেন তাম্বুল বিক্রি করা অইবো। চলো দেখাই তুমরারে। ওই, ওই, ওই। রাহুল দা, ভালা নি? হা, হা। কয় কেজি? ঠকাঠকি অই গেছে কারবার, 5 কেজি ভাবছিলাম না নি। তো বন্ধুরা, আমরা ইয়া পাই গেছি এখন বোয়াট রেলওয়ে স্টেশনের সামনে, ওই যে ওদিকে আছে, আমি তুমরারে দেখাইমু অখন, ওই শানি, দেখাই নি তুই, ওই দেখো, গানি। বোয়াট রেলওয়ে স্টেশনের পিছন দিকে আছি আমরা অখন। তুমরা বুঝছো নি গাইস, ও দেখো, ওই যে ট্রেন একটা দাঁড়া করাইলি কানো, ভাই দেখো। ট্রেন। আর বৃষ্টির ফুটা একটা পড়ছে। এই, আপা, এই যে বোয়াট রেলওয়ে স্টেশন, ও দেখো বোয়াট। আয়, আয়, আর যাইরাম আমরা এখন একটু ঘুরা, চলো, আয়। খাতরা ব্লগ বানাইরাম আজকে আমরা, স্বাহা। ইলা ব্লগ আমি কোনোদিন বানাইয়া পাইছি না, স্বাহা। স্বাহা। ওই যে আমরা বোয়াট কালীবাড়ি পাইছি, আইয়া, ওই যে, স্বাহা। ওই যে এখানে দুর্গা পূজা হয়, খুব সুন্দর, স্বাহা। জয় মা কালী কি জয়, স্বাহা। ইলো গাইস, আমরা রূপকার দোকানো আইছি, আগের পুরনা দোকান আমরার। স্কুল লাইফর দোকান। ও দেখা, স্কুলটা দেখা আমরা। ও স্কুলটা খোলা বানানি, পুরো ব্যাক করে দেখাই। ওই দেখো আমরা স্কুল, এটা মানে ব্যাক সাইড। এই কাকা, নমস্কার, ভাল নে? আগ সাইড দেখো ডলাই জি ভাই, বুঝছো নি? ওই যে আমরা রূপকার দোকান, রূপকার স্টোর। দোকান কেনেকুৱা চলি আছে? আমরা রূপকায়। ভালে চলি আছে, এখন ওখ কৰিলে ন অলপ। এই যে আমরা রূপকায়, এই দেখো। আগে আমরা স্কুল থাকি বারাইয়া, ওই যে আমরার স্কুল আছলো, ওই যে স্কুলর গেট, স্কুল থাকি বারাইয়া সিধা আমরার রূপকার দোকানো। আর এই যে আমরার রূপকায়, চিপস চিপস খাইতাম কেন আইয়া ওই যে। তো গাইস, আমরা পাইলিছি এটা অইলো গি আমরার বিদ্যালয়, মানে স্কুল। এটা অইলো গি আমরার বড়হাট higher secondary school. Guys, অনো আমরা ছোটর থেকে পড়ালেখা করি। হয়, হয়। আমরা বহুত মানে ওই যে লেখা আছে দেখো, ওই যে বড়হাট উচ্চতর মাধ্যমিক বিদ্যালয়, বুঝছো তো? আর আমরা যাইরাম কই, এখন চলে যাই। যাই আর দেখি কোন বায় যার। ই স্কুল থাকি আমরা ম্যাট্রিক পাস করছি। আমি higher secondary. Matric pass করি বারাইছি। আর আমি higher secondary pass করি বারাইছি, গাইস। আর ও ফিল্ডে আমরা যেন দৌড়াদৌড়ি করতাম, খেলতাম, খেলতাম আর ওলা বজাই দিয়া। ও গাইস, দেখো গাইস। গাছ, পাহাড় দেখো, পাহাড়। উইথ কলা গাছ। উইথ কলা গাছ। চার বাগান আছে মাঝে মনে কর। টুকুন টুকুন। টুকুন টুকুন। যে মজা একটা আর ওই যে দৃশ্য। বোট। ওই যে বোট, বড়হাট টি এস্টেট। দেখছো? গাইস, আমরা পাইছি যে বাজার, মঙ্গলবার বাজার। বড়হাট বাগান। বড়হাট টি estate. Guys, I গেছি এই বাজার, অনো একটু রকি, চানা উনা খাইমু আমরা, না কিতা? চলো, এদিকে আজকে প্রথম মনে কর আইছি আজকে কেন আমি। চলো চাইন দেখি এই মার্কেটর ভিতরে। সন্ধ্যা অই গেছে, ভাগ্য ভাই, কইছে ওদের মা। টুটু, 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 যাওগি। কে ঘামাসান বাজার লাগলে বাড়ো রে, হায় হায়। ওই যে দেখো, শুয়োরর মাংস, মাছ, ব্রয়লার, ফাটার মাংস দেখা যার না, মাংস মার্কেটো। ওই, ওই। গাইস, চানা খাই, মনো চানা, চানা। ভাইয়া, চানা দিছে না। যে সুন্দর গান লাগাইছইন দাদা ভাইয়ে। खत्म।